วัสดีค่ะ พี่น้องค่ะ เบิ่งเนี่ย หอยเขาเจ้าปาดเอา ดอกใหญ่ดอกน้อยก็ยังอยู่ในดิน นี่ค่ะ บุ้ย เสียงฟ้า ฝนสิตกค่ำหัว มื้อนี้บ่ได้ไปเฮ็ดงานเด้อค่ะ พี่น้องค่ะ เจอกับยายตาพาเลาะแชนแนลอีกแล้วเนาะค่ะเนาะ งานเก็บสตอหมดแล้วจ้า แม่พี่น้อง กำลังออกมาล่อมาเล่ กำลังงามค่ะ แต่ก็ยังออกบ่หลายดอก แต่เอาฮ้อนๆ ซะ อันนี้เกาลัดน้อยดินี่ มีหยังมาเตะหัว สั้นหัวคอน โอ้ บ่ได้มาเนาะ มันก็เฒ่าแล้ว มันขึ้นบ่หลาย คนก็ขี้คร้านมา พุ้นดอกหนึ่งพี่น้อง หาดีๆ ก็พอได้กินพุ้นแหละ เสร็จละ เดี๋ยวมาเฮ็ดหม้อกอกอยู่ทางใด เด้ ย่างอ้อมไปบูไปบ่ได้นะคะ ย่างอ้อมไปบูไปไม่ได้ โอ้ย พ่อเกาลัดน้อยดอก เอากัน เอา นี่ มีแฝดนำ ย่างต่อพี่น้อง เดี๋ยวจะไปตัดขาข้างนอกค่ะ นี่ได้เสียงบักฟินกับแม่ฟินฟินเนี่ย ดอกหนึ่ง โอ้โหย ท้องเขียวแล้ว เสียดาย ภูพีวีเลยจ้า หลีอยู่ในหลุมซะละ คนเลยบ่เห็น ฟ้าร้อง ฟ้าร้องบึ้มบึ้มเลย แม่น ย่างซ้ำที่พอเอาพอกินอ่ะ ซ้อยหนึ่งสองซ้อยนี่พอกินแล้ว พุ้นดอกหนึ่ง เฒ่าวะนั่น อุ้ย บึ้ง มุกกุกเลยนี่ แม่บักฟินมัก กินเถอะ ปาดเอานั่นแหละ หาเห็ดก็ยืนเฝ้าเห็ด กินแต่ปีแรกพุ้นแหล้ว เนี่ย เออ ไม่อย่างลูก แมงเจ้าก็มาแหะหัวก่อนข่อยเนาะ โอ้ย ยุง พี่น้อง เดี๋ยวกำลังพ้อเห็ด โอ้ย เต้นดองกว่าหนึ่ง ใช่ละ เห็ดมอกอกของหันนี่สิ ปิดกล้องแล้วจังเหลียวเห็น โอ้ย โอ้ตาย ทางตาข่อยซะ ตาข่อยเลยสิบอด แม่นเอาได้บ่เนี่ย ได้อยู่ อุ้ย อุ้ย เนี่ย ถ้าข่อยไม่เห็นมันก็เน่าเด้นี่ เออ พี่น้อง ฝนตก แต่ข่อยก็เห็นเห็ด มารอแม่แลเลย เออ เนี่ย โอ้ย เขาว่าดมนึงหันแบบเนี้ย เห็นไหม ได้ดอกดีๆ สามดอก สีเหลืองนี่ หน่อยอยู่พักสิข้ามหนู ข้ามหนู เอา แม่ฟินก็ได้เต็มตาพอเพียงแล้ว ข่อยเต็มตาข่อยแล้ว ข่อยพอแล้ว พี่น้อง ฝนตกหำ แล่นขึ้นรถแล้วปัดเสาตก ข่อยนี่ จืนได้ปะนี่ จืนได้ปะนี่ เขาเจ้าเอาเห็ดเผือกหวาน เจ้าของเอาเห็ดไข่มุกติ นางสิลองกินได้ นางถามหลายปีละ เอา คือเป็น เลิศ เลิศมาก มีอีกบ่